자미슬로 왔습니다 한 잔만 더 하고 가자 나 오늘은 그냥 가야 될 것 같은데 한 잔만 더 마시자 오빠가 아쉬워서 그래 오늘은 그만 마시자 민정아 그만 튕기고 자미슬로 한 잔 더 하자 데려다줄게 집에 다는 다해 나 집에 일찍 가야 되는데 한 잔만 더 하고 갑시다 자 분위기 달리고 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 한 잔 더 하고 싶어 내 맘이 늦대 같더냐 너와 나는 잠을 위해 한 영원할 거야 창렬이가 집에다 데려다준다잖아요 인정심에 얘기하기 쑥스러워 그런다 너무 지참하는 거 아냐 너? 창렬이 그런 자랑 아니거든요 창렬이 열리는 내 맘 오빠 믿지? 나도 여자에게 이런 말을 해본 적 없다 내 맘이 너무 좋아 내 맘 속을 열어주는 창렬이 슬 좋아 내 맘이 슬 좋아 내 맘이 슬 한 잔 더 하자 깨끗하잖아 내 눈처럼 깨끗하잖아 내 맘이 슬 한 잔 원샷 하고 지금부터 사귀자 데려다질 때 걱정하지마 집에다가 눕는다 오빠 자들과 비어있잖아 차미슬로 가득 채워줘 Let's go! 차미슬 우린 차미슬만 마신다 장혈아 어? 넌 또 왜 나도 연기해보고 싶어 오늘 밤에 차미슬 고맙습니다. 고맙습니다.